เยอะแยะ แต่ปลาเข็งตัวหนึ่ง สวัสดีพี่น้อง สบายดี ตึกปลามัน ตึกปลา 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 ตึกปลากินเช้า ตึกปลากินเช้า โอ้ มาแดดแท้ แดด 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 เบิ่งพี่น้อง มาเฮ็ดตึกปลาให้เบิ่ง มา มา มาพี่น้อง ตึกปลา ตึกแห ตึกแห หาปลามากินเผาก่อน เขาสิมาแก่เอานะ แก่ แก่ แก่เอา ได้ตัวเดียวเรื่องเขา ใช่ละ ใช่ละ จอมมันใช่ละ จอมมัน จอมแหบ่เห็นเลย จะดึง คุกนั่นใช่ครับ จะดึงเบิ่งนะ ตัวเดียว สอง เอ้า ปลาไปใส่เบิด เบิ่งหาได้ตัวน้อยบ่หำ แม่มา แม่มา ได้ตัวหนึ่งพี่น้อง นี่ ไล่ปลาหมอ ปลาเข็ง ตัวนี้ตัวลูกมัน ไปปล่อย แต่ปลาเข็งตัวหนึ่ง อ่ะ พอ พอ เอาตัวนั้นใหม่พี่น้อง น้องใหม่บ่ได้ โอ้ย ข่อยเจ้าบ่ได้ยินดอก ข่อยไม้อยู่นำข่อย เอาครับพี่ ลองดมดู ลองดมดู มันถือกันอันนี้ เออ ได้ยินแฮงกว่า ได้ยินอยู่เจ้า แต่ได้ยินแบบบ่แฮงท้องข่อยปานใด คนหลายอย่างตกเลยวะ ย่านหยังเกาะ ย่านตก ย่านตก ย่านตกแล้วก็ตก แจ่เด้อ แจ่เด้อ ติดแล้วเนี่ย ติดแล้วบ่ แล้ว ติดแล้วปะ ปลาปาก ลงมาลง ปลาลง ปลาลง เอา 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 เอาลองจับไป ห้ามอยู่นอก ห้ามจับไป ไหน กี่เล่มอยู่นอก ปลาปากเนี่ย ตัวขี้ดิน ขี้ดินอ่ะ ปลาตัวใหญ่ ได้บ่ ได้บ่ อุ้ย ได้อยู่ เป็นแฮม ได้อยู่ ได้อยู่ เออ มาแจ้งกะล้างก่อน เด้ เยอะแยะ ไปไหมครับ เก็บไหม ตัวน้อยก่อน โอ้ย เอาตัวใหญ่มาใส่ นี่ มาถ่ายไก่น้ำ กดบ้านมาถ่ายไก่น้ำ มันสิถ่ายตะกี้ก็ตัวบ่ไก่หม่องเดียว ได้หลายมุม ถ่ายตอนจับปลานำ ถ่ายตอนจับปลานำ ไก่ในมือ ไปใช้ ยังบ่เด่นบ่ หึ บ่ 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 บ่ได้ยืม บ่ได้ยืม เออ บ่ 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 ปกติก็บ่ได้ยืม บ่ได้ยืม คือมันหลุดปลา เด้ เออ หากระตึกนี่แหละ ปลาบ่ใหญ่ พอได้ปิ้ง นี่พี่น้อง นี่ เด้ อ่ะ โอเค ไปปิ้งบาดนี้ ใส่เกลือ เกลือเป็นก้อนเลย ปาดใส่ลงได้เกลือ โอ้ย เกลือปลากับทรมานแท้ เกลือปลายังไงพี่น้อง ทำนี่แหละ นี่ โอ้ เจ้าปิ้ง ถ้วยข้าวแล้วสิปิ้งปลา ถ้วยข้าวง่ายๆ โลดเด้ ถ้วยข้าวนะ บ่มีคำว่านั่นโลดนะ จับซะเลยโลดได้ที่ใด นี่ ง่ายพี่น้อง ง่าย ถ้วยจังซี่โลดได้นี่ กะทันหัน แล้วล่ะพี่น้องนะ แล้ว ปิ้งปลาแล้วพี่น้อง บัดนี้ ปลานิลน้อยพี่น้องเอ้ย นี่ตัวน้อย นิลเลี้ยงเองเนี่ย บ่ใหญ่ ตำปลาเข็ง เอ้า ต้องเป็นแนวนี้ ดีดลงๆ เด้งๆ อยู่ เอ้า ยังบ่ทันตายอยู่ อัดก็บ่มีบาด เสร็จ เสร็จ ตายพี่น้องเอ้ย เสียบบักพริกจี่พี่น้องเอ้ย ปิ้งปลานี่ พริกเก็บเองเด้นี่ ในสวนเด้นี่ เอาพริกพี่น้อง ตำบักพริกตำแจ่วก่อน เอาเหี่ยสับเนาะ ไปตำบักตำ สุกแล้ว สุกแล้ว ไหม้แล้วพี่น้อง ไหม้แล้ว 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 จับเลย สุกแล้วพี่น้อง สุกแล้ว สุกแล้ว ฮ้อนบ่ จับเอา จับเอาเลย เออ เลย ติบข้าวมาบาดนี้ กิน เอากระโตก เอากระโตก เออ เป็นจั่งใด แซ่บบ่ เสร็จ นี่มองไว้พี่น้องเอ้ย กิน กิน มาพี่น้องมา เด้อพี่น้องเด้อ กินนำกัน ปลามีไข่ด้วยนี่ เออ บ่แม่น ขี้โผ ขี้ตะแหนะ เขียวเต็ม ไปพี่น้องกินข้าวนำได้ไหม พี่น้องกินข้าวมา เนาะ ไปใหญ่ แจ่ว คือเอาตำ เอาไปซีมเบิ่งน้ำ ยัง มันอยู่ แจ่วนะ ว่า บักผักหอมมันได้ นี่หอมปลา บ่มี บ่มีอันนั้นนะ บ่มี บ่มีไข่ ขม อย่าลืมกดไลค์ กดแชร์ กดติดตามเด้อพี่น้องเด้อ ผู้ใดเข้ามาเบิ่งก็ได้ ขอให้มีกำลังใจในการเฮ็ดคลิปต่อๆไป ให้พี่น้องเบิ่ง ปรึกษาเบิ่งให้แหน่ ปรึกษาเบิ่งให้แหน่พี่น้องเอ้ย คลิปบ่เป็นตาเบิ่งก็ได้ มันก็นี่แหละ มันสิซื้อของมาเฮ็ดกิน เฮ็ดคลิปหลายๆ มันก็บ่มีเงินนี่แหละ เอ้า คุณบ่าวกาฬสินธุ์บ่ ไปซื้อของดีๆมาเฮ็ดกินก็บ่มีเงินพี่น้องเอ้ย คนบ้านนอกบ้านนา คนแหละ กินตามธรรมชาติ มันโดนได้กินเทื่อหนึ่งของดีๆก็ คุ้นๆหยัง นี่ลูกชายพี่น้องเอ้ย นี่ลูกชาย แต่พ่อหล่อกว่าลูกชายก็ได้ ลูกชายก็บ่หล่อเท่าพ่อปานใดดอก เออ เสียเลย คือเผ็ดอ่ะ เผ็ดอ่ะ เผ็ดนะ บักพริกแห้งแหลกมันเผ็ด นี่ตะปริ้นน้อยๆพี่น้องเอ้ย ปลานิลก็ได้ ตัวท้อ ปลานิล 5 เดือนเนาะ 2 นิ้ว ปลานิล 5 เดือน มันก็โพดไปเลย หัวอาหารเบิดสอบสองสอบ มันกินบ่อิ่ม จักนาที ทำได้นาทีแล้วบ่ หลาย หลาย หลายโลดบ่ คลิปนี้ก็จบเพียงเท่านี้เด้อพี่น้องเด้อ เอาไว้คลิปหน้าจั่งพ้อกันใหม่พี่น้อง เจอกันใหม่คลิปหน้า เจอกันใหม่คลิปหน้า บาย